Hello guys, welcome back to my channel. I'm Chun Tamang, and in this video, guys, we're gonna be reacting to this is Show Me Love the series episode number 3, right? Wait, no, it is episode number 4. Oh my god! So yeah, let's get this out. It's just been out. Before that, guys, please subscribe and share this video to more Angla fans out there. And if you follow me on Instagram, my Instagram handle over here. I would also like to plug in my membership. If you guys wanna check out my reaction to, you know, all of my videos in advance, then you guys can become a member. And you guys will also be getting to see a lot of GL ships like Freen Becky and Englot moments video also. So become a member by clicking on the join button. Now without any delay, guys, let's just get this reaction. 50,000 income. This is the first income start to miss it now. Thank you, my love. Seems like the villain because the music. Oh, she's the rival. God, why is this so cringe? Why did she come? I thought she was gonna stay for some time. Hi, Sao. Hi, Sao. Ronan, Mija. You come to me, Nani, and Kang. Me, Rumai, what are the good winner? The good alike, huh? Miss Grand, Mija, Pina, whom we deal, my mind. Look how called to my aunt.ไหนพี่บอกว่าหนูติดงานไม่ใช่หรอเอ้าก็ติดประกวดนี่ไงจ๊ะแล้วที่พี่คุยกับแม่กิกกี้กับพี่ชลินล่ะนั่นมันเรื่องของแม่กิกกี้จ๊ะไม่เกี่ยวกับเราเอาเป็นว่าเราเตรียมตัวประกวดได้เลยเดี๋ยวจะเข้ากองแล้วลืมบอกไปเราประกวดของมิสแกรนด์ชลบุรีต้องมงเท่านั้นนะเข้าใจแล้วค่ะเพราะเราคือตัวแม่ What I thought was that in every state or every place, just like you know Chonburi, there would be a state level local competition, and the one whoever wins that competition is going to represent that state in the Miss Grand National Thailand competition. But it seems like they just get chosen. But right, like just like that, I thought there was competition that was being held.Okay, cool. Heidi and Fai joins the competition, Miss Grand competition. แกเฟนี่แรงนะปอมจะคุยบอกว่าติดงานอะแกแรงเกินว่าจะเตะแอดไลน์นะ Eat.There's nothing as such that you cannot pick a food when somebody's talking. Now, แต่เชื่อเถอะว่าคนที่จะชนะก็ต้องเป็นเราแน่นอนLet that girl eat. Miss Grand Thailand. Nakhon Phakorn. Chiang Rai. Miss Grand Songkhla. Phuket. Okay.
is the girl that we saw in the like beginning, right? Chonburi. Okay. She's from where? I forgot. Chonburi. คุณคะมิสแกรนด์ปีนี้เดือดแน่นอนค่ะเพราะคุณมงน่ะมีแต่ปังปังทั้งนั้นเลยทีมกองทัพแม่กีกี้นะคะก็ได้ลูกสาวไปถึง3คนมง3จังหวัดไปเลยค่ะสวยๆแถมปีนี้นะคะยังมีน้องน้ำตาลจากจังหวัดแพร่น้องไฮดี้จากจังหวัดภูเก็ตน้องเฟย์จากจังหวัดชลบุรีแล้วแถมนะคะคุณเบลผู้จัดการส่วนตัวของน้องเฟย์นะคะยังบอกกับทางเราเองอีกนะคะว่าจะปั้นน้องเฟย์เนี่ยให้ถึงมงใหญ่ที่ได้มาลุ้นกันนะคะว่าใครจะมงกรุงเทพมหานครเป็นคนต่อไปแล้ววันนี้ก็ถึงวันประกาศมิสแกรนด์กรุงเทพมหานครOh, see? Okay, okay, okay. I thought they were going, they have to go to that local competition. Bangkok is for her, right? Yeah, Shireen. She looks so pretty. She's nervous because of the past shit. Yeah. It's actually very hard, you know, when you've defeated, like, to get back and go back there, it takes a lot of courage.And she looks so fucking pretty. We have to. Ned? Sure. ยายออแกงไปลงเวทีเชียงใหม่นางมงด้วยอ่ะอ้าวแล้วนางไปลงที่นั่นได้ไงอ่ะออแกงนี่ใช่คนที่ฉันมาแทนปะใช่ใช่ฉันว่าเราโทรหาแม่กิ๊กดีกว่าฮัลโหลแม่ want to take part right suddenly she wants to take part เออแล้วนี่นางไม่คิดจะติดต่อแม่บ้างเลยเหรอคะฉันก็อยากรู้เหมือนกันว่ายายออกแกนจะติดต่อฉันมาเมื่อไหร่ถ้างั้นให้เดียน่าลองส่งข้อความไปไหมคะถ้าติดต่อได้ก็ฝากบอกนางทีว่ามันเป็นยกเลิกสัญญาที่ออฟฟิศด้วยได้ค่ะฉันก็ต้องคอลสายฉัน
Yeah, she said that she didn't want to compete. What happened suddenly? What are they so determined about? Like what? Like what? ทำไมฉันต้องมาประกวดแทนคนที่ชื่อออร์แกนด้วยอ่ะจริงสิออร์แกนเพอร์เซนต์ก็ตอนแรกแม่กี้กี้จะส่งออร์แกนเข้าประกวดอ่ะแต่ว่าเกิดอุบัติเหตุซะก่อนฉันก็เลยต้องมาขอร้องให้เธอไปประกวดนี่ไงออร์แกนมาประกวดโดยที่แบบไม่บอกไม่กล่าวแบบนี้แม่กิ๊กโกรธยากเลยเนาะไม่ใช่แค่แม่นะเดียน่าก็โกรธเสียใจมากด้วยเดียน่านี่สนิทกับออร์แกนมากเลยหรอเดียน่ารู้จักกับออร์แกนก่อนที่จะรู้จักกับพวกฉันอีกอะSubtitles didn't come. None of them. Where the fuck is subtitles? Okay. Yeah. I also want to know why she did that. You know? To become a villain? What did you do like this for? I think we should talk about this. If you can't talk about this, we won't have anything to talk about again.นี่แกจะเลิกคบกับฉันเพราะเรื่องแค่นี้จริงๆหรอแกก็คิดเอาเองแล้วกันว่าคนที่มันกล้าหักหลังแม้กระทั่งคนที่เลี้ยงดูมามันยังจะน่าคบเป็นเพื่อนอยู่ไหมเธอเชื่อเหรอว่านางจะส่งเธอขึ้นเวทีอื่นเห็นก็ดันไปเดียน่านี่แล้วหนูล่ะและที่สำคัญที่หนูโดนรถชนมันไม่ใช่อุบัติเหตุลองคิดดูสิถ้าเกิดนักข่าวรู้จะกลายเป็นชื่อเสียงหรือชื่อเสียละจ้ะแม่นี่ร้ายกว่าที่หนูคิดโอเค so she was actually being blackmailed not that she wanted to do this but she's being blackmailed แล้วถ้าหนูอยากอยู่กับแม่หนูต้องทำยังไงบ้างคะจริงๆฉันคิดว่าออร์แกนไม่ได้อยากลงประกวดอ่ะมันเหมือนมีอะไรบางอย่างทำไมคิดงั้นอ่ะฉันว่าแม่ควีนี่ต้องมีแผนอะไรแน่ๆอ่ะแม่ควีนี่นี่ต้องสังกัดออร์แกนป่ะใช่ตอนแรกแม่กิกกี้กับแม่ควีนี่เป็นเพื่อนรักกันก็ทำโมเดลลิ่งมาด้วยกันนี่แหละแต่ว่าความเห็นไม่ตรงกันก็เลยแยกคนละทางเลยแบบนี้ก็ต่างคนต่างอยู่อะสิชนิดที่ว่าไม่เผาผีกันเลยล่ะทั้งที่เป็นเพื่อนกันมาก่อนเนี่ยนะ Well it happens if you're really close you can become really like biggest of enemies ถ้าเป็นฉันกับเพื่อนนะก็คงรู้สึกแย่ไปเลยอะเพราะเธอดูสนิทกันเนาะเป็นเพื่อนกันมาตั้งแต่สมัยเรียนแล้วไอThank you.
What? Okay, she's inching towards her. Picks. Thanks, Ka. What does Ka mean? Friend? Kapuna Ka, I guess maybe like that. Ka. Guys flirting. They just said thank you and look cute. That's a little bit too less to be flirting. She literally lives right over there. Okay, it seems like she's having a crush. So wait, they're already like gone through their, they only show us like provincial competition of hers, right? Maybe it was important because she had that confidence issues. Maybe that's why they showed us that. Otherwise, okay. I guess maybe it's because of that. That's why they showed us Shireen's competition. So stupid this is. She sounds fake from head to toe. For a second, I thought she was assistant of the girl that just came. OMG, why? When she was literally wearing a sash. หนูต้องขอโทษอีกทีนะคะนี่เฟย์เฟย์นี่มีนาเพื่อนพี่อ่ะสวัสดีค่ะ You don't need to be so much
stop นะครับสวัสดีครับน้องๆไปเดี๋ยวเราจะไปจับฉลากเลือกรูมเมทกันนะครับแล้วถ้าน้องๆคนไหนที่ได้หมายเลขห้องแล้วก็สามารถรับคีย์การ์ดแล้วก็ไปเช็คอินห้องพักได้เลยนะป่าถ้าเกิดพร้อมแล้วเดี๋ยวตามพี่มาเลยนะไปค่ะจับฉลากกันนะคะงั้นเราไปจับฉลากกันนะแต่เวลาจับฉลากเราห้ามอยู่ใกล้กันนะเดี๋ยวเราจะไม่ได้นอนด้วยกันมันเป็นเคล็ดขอให้ได้รูมเมทน่ารักน่ารักนะโอเคกันมีนาด้วยล่ะเจอด้วยนะนารินด้วยนะไม่มีใครพูดด้วย So now they two are going to be roommate. Our Englot are going to be roommate. Hi, roommate. Well, okay. Even in, I guess in the real life too, in the national, like the national competition, they're in the same room, right? I guess I heard that from Englot Turtle episode number 1. Oh, I think I'll call Diana and Lalin. รู้ได้ไงว่าอยู่ห้องนี้อ่ะได้ยินเสียงแว่วๆสิก็เลยเดินมาดูเนี่ยใช่คือดีจะได้เมากันเอาเมาสิคะไปก่อนเลยแม่มาพอดีเลยมานี่มานี่วางเลยอะไรของแกตุ้มมาก่อนอะไรอะฮะมาดูคลิปพี่มีนาประกวดด้วยกันอะไรนั่นไงไหนตุ้มรู้นะว่าแม่แอบดูคลิปพี่มีนาประกวดทุกวันเลยอ่ะหืมแม่หายโกรธพี่มีนาเถอะนะเชื่อกังวลมากเลยนะรู้ไหมแม่หายโกรธเนี่ยพี่มีนาจะได้มีกำลังใจในการประกวดไงนะแม่นะนะหายโกรธแม่ไม่โกรธมาแล้ว Yes we know she just has that very hard ulterior but deep inside she's kind of proud of her daughter and there's nothing more beautiful than that you knowฮัลโหลพี่ผมดูคลิปประกวดกับแม่อยู่อ่ะพี่อ่ะสวยมากเลยจริงหรอพี่ไม่มั่นใจเลยอ่ะเป็นยังไงบ้างอ่ะมันโอเคยิ่งกว่าโอเคพี่สวยมากเลยอ๋อแต่ที่ตูนโทรมาเนี่ยตูนจะโทรมาบอกว่าแม่หายโกรธพี่มีนายจริงนะแม่เขาแอบวันเลยแม่คุยพี่มีนาหน่อยแม่สบายดีไหม emotional I'm such an emotional freak They have to wear that all the time because why they're not taking it off? Isn't it like a little you know, inconvenient? ได้ดูแล้วใช่ไหมไม่มั่นใจเลยอ่ะเราไม่กินข้าวหรือยังอ
She doesn't have parents to call? When are you coming back to Thailand? Oh, her mom is not in Thailand. Hello, V. คิดถึงเขาไหมนี่ละลินแกเลือกสักอย่างเลยปะจะคุยกับเพื่อนหรือคุยกับแฟนดีครับเดี๋ยวแค่นี้ก่อนนะพอดีว่ามีคนอิจฉาบ๊ายบายมาไหนคะคุยเรื่องอะไรกันอยู่คะละลินพร้อมรับฟังแล้วค่ะถามว่าฝันอยากทำอะไรความฝันฉันตอนนี้นะแกก็คือการแต่งงานแค่นั้นแหละนั่นคือสิ่งที่มีอยู่ในหัวสมองของฉันตอนนี้ค่ะแต่ว่าที่ฉันต้องมาประกวดก็เพราะแม่กีกี้นี่แหละแล้วเธอเชลินความฝันเธอคืออะไรจริงๆความฝันฉันคืออยากเป็นนางงามแต่พอพลาดรางวัลบ่อยๆเข้าLike in real life also did Charlotte like kind of had that kind of history like where she kind of failed? ก็เลยประกวดนี่แหละก็เลยคิดว่าลองดูอีกสักครั้งคงไม่เป็นไรหรอกมั้งแล้วเธอล่ะมีนาความฝันของฉันน่ะหรไม่สำคัญเท่าปัจจุบันหรอกไม่ไปกันนะน่ากินทุกอย่างเลยอ่ะงั้นเราตักให้นะไม่ไม่ปฏิเสธจ้าตกใจหมดเดี๋ยวนี้มุกเยอะนะคนเราก็ต้องพัฒนาปะงั้นเราพัฒนาความWhat? Oh god, girl. You could have come like 2 minutes late. Yeah, yeah, come on. Oh god, girl. It's like both of them. Like,Have feelings for each other. Who is she exactly? Why are they taking pictures with her? Hey, ค่ะ หนู ขอ นั่ง หน่อย ได้ ไหม คะ อยาก ให้ ขอบคุณ ค่ะ Do they not like her? I don't think they like her much, right? เป็นรูเมทใครอ่ะ I think it's that girl.ไฮดี้ yeah the girl that the most just like แล้วยังจะมาประกวดนางงามอีกก็ยังไม่มงก็ต้องบอกว่าแกเขาดังขนาดนั้นเลยเหรอนางเคยลงประกวดมิสแกรนด์ปีที่แล้วอะแต่ก็ไม่ได้มงก็เลยต้องกลับมาประกวดใหม่แต่อย่าไปสนิทด้วยเลยเห็นวันนั้นที่ชีทักแกปะเดียน่าหรอสุดๆแกก็คิดมากเขาอาจจะแค่อยากเมคเฟรนด์ก็ได้นะจ้าแม่สาวลูกสวยวิ่งอยู่ในทุ่งลาเวนเดอร์เนาะพี่เดียน่าหนูขอถ่ายรูปด้วยได้ไหมคะโอ้ god it seems like she ได้ค่ะดีจังพี่มีนาคะมีขนมค่ะขอบคุณค่ะนี่เลย Jealous ฟังเลย Your expression G Okay we love some possessive girlfriend Aww But you know she looks very innocent but she has a very innocent kind of a face rightSo I kind of felt bad for her. กิจกรรมในวันนี้นะครับก็จะเป็นกิจกรรม ice breaking นะครับที่ให้พวกเราเนี่ยได้สนิทสนมกันมากขึ้นซึ่งกติกาของกิจกรรมนี้นะครับทางทีมงานของเราเนี่ยก็ได้เตรียมกระดาษ A4 ไว้ให้น้องทุกคนแล้วโดยกติกานะครับให้น้องเนี่ยจับคู่แล้วก็ยืนกันบนกระดาษใครนั้นนะครับ They really do have activities like that in real competition. ไปสำหรับผู้ชนะนะครับตอนนี้ทุกคนเตรียมตัวได้เลยครับจะรอดไหมเนี่ยเรา
นั่นดีใส่ส้นสูงด้วยอ่ะงั้นเล่นเราขำๆแล้วกันเนาะแล้วถ้าเกิดทุกคนพร้อมแล้วนะครับ3 2 1เริ่มเลยครับOkay, jealousy. Okay, she must have twisted her ankle. Yeah. เป็นไงบ้างมีนาโอเคไหมพี่ว่าเดี๋ยวเราพักกิจกรรมนี้ไว้ก่อนดีกว่านะครับเดี๋ยวให้มีนาไปพักก่อนเนาะไปพักก่อนนะขอโทษนะทุกคนขอโทษครับ I thought Sharon would be the one to help her. It is fine. เบาๆแกนั่งก่อนไปป่ะค่อยๆOh, okay, it is actually Shireen. It's going to warm up a little bit. I think it's going to warm up a lot. Are you still hurt? Lalin, you have gel in the fridge. It's going to warm up a little bit.อดทนหน่อยเดี๋ยวมันจะดีขึ้นอาจจะเย็นนิดนึงเออแล้วนี่รองเท้าแกขาดได้ไงอ่ะนั่นดิใช่แกรองเท้ามันใหม่มากเลยนะแต่ดันมีรอยกรีดอ่ะหรออืมโอ้ oh, แกได้เอา Was it some sort of like planning plotting ซ้อมฉันก็ใส่คู่หนึ่งแต่ว่าฉันพกรองเท้าส้นสูงติดไปด้วยอ่ะOh, it was, it must be somebody from Heidi or Oregon, right? I cannot differentiate between Heidi and Oregon. Their face seems the same to me. เพราะว่าน้าลำบากทุกคนเลยอ่ะไม่เป็นไรก็เดี๋ยวฉันช่วยประคองให้จ่ายนะ so นะ yesOkay. Yes. Where are we going, you know, with this? How? Kiss on the hand?Kiss on the cheek. Okay, nice encouragement. I think she needs more encouragement. Start the flirting already.
คมีคู่นี้มันได้ปะซูเปอร์ซูเปอร์ซูเปอร์จริงฉันว่ามันน่ารักฟุ้งฟิ้งเหมือนรอยด้วยของพิกซี่ตลอดเวลาเลยอะจริงก้าแกฉันว่าเราต้องชมคู่นี้โอ้รอไรล่ะถ่ายคลิปสิคะซูมซูมซูม Ship them EnglotWhat would be this like Marine Mina plus Shireen their ship in the this show would be. Me share. Oh wait, what was the hashtag? Me share. Phuket, Thak, and Chiang Mai. Wait, Chiang Mai was Mina, right? Phuket is the girl who is Heidi or Organ? I'm not sure. Chiang Mai. Hey. Okay, next episode they're showing us.เธอทำได้ดีมากเอาอีกทำอีกถ้าไม่อยากหาตีไม่อยากหาแสงก็ปิดไฟและนอนอยู่ที่บ้านนะลูกนะเหลือมันแล้วเนี่ยหนูไม่เคยมองผู้หญิงคนไหนเหลือใจเต็มแรงมาก่อนเลยครับพี่ถ้าแฟนคลับมาเห็นช็อตนี้นะรับรองว่าทวิตเตอร์คืออันดับหนึ่งแน่มีนางเล่นกีตาร์เป็นหนิในฝั่งเลยปะAlright guys, that was quite cute. Such a cute episode. Alright, I mean we're officially shipping and I love this episode. I hope you enjoyed this reaction too. Let me know what you feel about this in the comment section. What was your favorite part? And how do you feel about this new ship that we found, Mi Share? And leave a like, subscribe, and I'll meet you guys in the next reaction video.